안녕하세요. 가정용 노래방 기계 설치 전문가 정훈입니다. 전국에서 정말 많은 분들께서 저를 찾아주셔서 오늘도 감사한 마음으로 가정용 노래방 기계 설치하고 있습니다. 기본형, 고정식, 이동식 이렇게 세 가지 타입으로 많이들 설치하고 계시고요. 우리 집에 어떤 제품을 설치해야 좋을지 고민되신다면 혼자서 고민하지 마시고 전화 주시기 바랍니다. 제가 상담도 해드리고 설치까지 도움드리겠습니다. 가정용 노래방 기계 구입 문의 언제나 전화 주시기 바랍니다. 감사합니다.